జిల్లాలో ఎగువన కురుస్తున్న వర్షాలతో పట్టణ శివార్లోని గడ్డెన్న శుద్ధవాగు ప్రాజెక్టుకు స్వల్పంగా వరద నీరు వచ్చి చేరుతోంది. గత రాత్రి నుంచి కురుస్తున్న వానతో 510 క్యూసెక్ల ఇన్ఫ్లో వచ్చింది. ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం 358.70 మీటర్లు కాగా ప్రస్తుతం 355.50 మీటర్లు వద్ద ఉంది. ఈ రోజు సాయంత్రం వరకు మరింత ఇన్ఫ్లో పెరిగే అవకాశం ఉన్నట్లు అధికారులు చెబుతున్నారు. ఈ ఏడు ప్రాజెక్టుకు ఇన్ఫ్లో రావడం ఇదే రెండోసారి. వార్తలు ఏం లేవు. వార్తలు ఏం లేవు. వార్తలు ఏం లేవు.